লগে আমরার সেলিম ভাই। আসসালামু আলাইকুম, সবাই কেমন আছেন? আশা করি ভালো আছেন। তো বাহাদুরপুর চা বাগানে চলে আসলাম। তো অবশ্যই চ্যানেলটি সাবস্ক্রাইব করে রাখবেন। আর শুটিংয়ের জন্য চলে যাচ্ছি আমরা। তো অবশ্যই শুটিং আজকে ভালোই হবে, কারণ পরিকল্পনা যদি আল্লাহ তাআলা সুযোগ দেন, মায়া করেন, তো সুন্দর ভালো ভিডিও নিয়ে আসতেছি। বুঝছেন? আপনারা সব সময় পাশে থাকবেন, আর আপনারা যদি সাপোর্ট না করেন, আমরা কোনোদিনই সফল হইতে পারবো না। ইগো কোন বার্তন দেও? হাই ভিউয়ার্স, বুবাই লাগাল পাইলিছে আমারে। আরে বিয়া করতায় নি? বিয়া করতায় নি? বাহাদুরপুর বাগানো। দামান্দ অইতায় নি? হ্যাঁ, দামান্দ অইতায় নি? বিয়া করি জিন্দা মরছি, তাই মোরে মারিলাইছে। আমার ময়নার মুখ ফুটি গেছে। ও টাকু ভাই, আমার ময়নার মুখ ফুটি গেছে। পাগল হাসান যাও বাজারো, আমারে তুমি দয়া করো। পাটর দড়ি আছে ঘরো, কোন দোকানো সুই বেচে। আমার ময়নার মুখ ফুটি গেছে। ও কবির ভাই, আমার বউর মুখ ফুটি গেছে। আল্লাহ হাফিজ, শুটিংয়ে চলে গেলাম।